밤마다 배고픈 다람쥐 루코 이야기 1장. 숲속의 작은 집. 깊고 푸른 숲 한가운데 오래된 참나무 둥치에 루코라는 다람쥐가 살고 있었습니다. 루코의 집은 아늑했어요. 도토리가 가득 담긴 작은 항아리, 부드러운 낙엽으로 만든 이불, 그리고 창문 너머로 보이는 반짝이는 별들까지. 루코는 다른 다람쥐들처럼 아침이면 숲을 뛰어다니며 도토리를 모았어요. 친구들과 나뭇가지 위에서 제잘제잘 이야기도 나누고 햇살 아래에서 낮잠도 잤죠. 누가 봐도 행복한 다람쥐였습니다. 하지만 루코에게는 아무도 모르는 비밀이 하나 있었어요. 바로 밤마다 너무너무 배가 고팠던 거예요. 이상하네. 루코는 저녁 식사를 마치고도 혼잣말을 했어요. 분명 배불리 먹었는데. 창밖으로 달이 떠오르고 숲속 친구들이 하나둘 잠들기 시작하면 루코의 마음은 점점 더 불안해졌습니다. 2장. 조용한 밤, 시끄러운 배. 밤이 깊어질수록 숲은 고요해졌어요. 부엉이의 울음소리만 가끔 들릴 뿐 모두가 단잠에 빠졌죠. 그런데 루코의 배는 점점 더 시끄러워졌습니다. 꾸르륵. 배가 고픈 게 아니었어요. 저녁에 먹은 도토리 스튜가 아직도 뱃속에 있었으니까요. 하지만 입안은 자꾸만 허전했어요. 뭔가를 씹고 싶었어요. 루코는 이불을 머리까지 뒤집어 썼습니다. 자야 해. 내일 아침에 일찍 일어나야 하는데. 하지만 10분도 못 가서 루코는 이불을 훌쩍 걷어차고 일어났어요. 그래, 도토리 딱 하나만. 루코는 살금살금 항아리로 다가갔습니다. 작은 도토리 하나를 꺼내 입에 넣었죠. 오독오독. 고소한 맛이 입안에 퍼졌어요. 기분이 조금 나아지는 것 같았습니다. 하나만 더 먹는 건 괜찮겠지? 그렇게 하나, 둘, 셋. 어느새 5개의 도토리가 사라졌어요. 이제 그만. 루코는 다짐했습니다. 하지만 눈은 선반 위에 꿀 항아리로 향했어요. 꿀은 딱 한 숟가락만. 3장. 멈출 수 없는 손. 루코는 달콤한 꿀을 핥았어요. 혀끝에 닿는 단맛이 마음을 포근하게 감쌌습니다. 아, 이 맛. 한 숟가락, 2숟가락. 그 다음엔 어제 따놓은 감이 눈에 들어왔어요. 빨갛게 잘 익은 감. 루코는 망설이지 않고 한 입 베어 물었죠. 조금만 더. 이것만 먹으면 정말 그만 먹을 거야. 하지만 감을 다 먹고 나니 이제 밤에 몰래 숨겨둔 호두가 생각났어요. 그리고 다람쥐 할머니가 주신 호박씨, 친구 토리가 나눠준 해바라기씨까지. 루코의 손은 멈추질 않았어요. 씹는 소리만이 조용한 밤을 채웠습니다. 오독오독. 바삭바삭. 냠냠냠. 그렇게 한참을 먹다 보니 배는 이미 빵빵했어요. 더 이상 들어갈 자리가 없을 정도였죠. 그런데도 손은 계속 움직였어요. 마치 손이 루코의 것이 아닌 것처럼. 이걸 다 먹으면 마음이 편해질까? 루코는 스스로에게 물었어요. 대답은 들리지 않았습니다. 4장. 무거운 배, 더 무거운 마음. 새벽 햇살이 창문 틈으로 스며들 무렵 루코는 바닥에 주저앉았어요. 주변엔 빈 껍질들이 가득했습니다. 도토리 껍질, 꿀이 텅 빈 항아리, 감씨, 호두 껍질들. 루코는 자신의 배를 내려다봤어요. 축 늘어진 배가 마룻바닥에 닿을 것 같았습니다. 또 작은 목소리가 새어나왔어요. 또 너무 먹었어. 무거운 건 배만이 아니었어요. 마음이 훨씬 더 무거웠습니다. 루코는 비틀거리며 거울 앞에 섰어요. 거울 속 다람쥐의 얼굴은 동그랗게 부풀어 있었죠. 눈 밑엔 피곤한 그림자가 드리워져 있었고요. 이게 나야? 루코는 자신의 모습이 낯설었어요. 왜 이렇게 됐지? 나 왜 이래? 한숨이 깊게 새어나왔습니다. 루코는 자신이 한심하다고 생각했어요. 왜 난 멈출 수 없을까?
다른 다람쥐들은 저녁 먹으면 그냥 자는데 난 왜 이렇게 못나고 의지가 약할까? 루코는 거울 속 자신을 보며 눈물을 흘렸습니다. 5장. 연못에 비친 얼굴. 며칠 후 루코는 숲속 연못가를 지나가다가 멈춰 섰어요. 맑은 연못물에 자신의 모습이 비쳤습니다. 둥글고 피곤한 얼굴, 축 처진 어깨, 생기 없는 눈빛. 나 정말 못생겨졌네. 루코는 연못을 오래 바라봤어요. 물결이 일면서 얼굴이 일그러졌다가 다시 제자리로 돌아왔습니다. 그때 이상한 일이 일어났어요. 그 모습을 보자 또 먹고 싶어진 거예요. 뭐야 이게? 루코는 자신도 이해할 수 없었어요. 자신의 달라진 모습을 미워하면서도 그 감정 때문에 또 먹고 싶어지다니. 그래, 조금만 먹으면 기분이 나아질지도 몰라. 루코는 작게 중얼거리며 집으로 돌아갔습니다. 6장. 눈물의 밤. 그날 밤은 유난히 길었어요. 루코는 끝없이 먹었습니다. 입안이 달콤해질수록 이상하게도 눈에서는 눈물이 흘렀어요. 맛있어. 근데 왜 눈물이 나지? 오독오독 씹는 소리와 함께 흐느끼는 소리가 작은 집 안을 채웠습니다. 루코는 먹으면서 울었어요. 난 왜 이러는 걸까? 그때였어요. 창문 너머로 은은한 빛이 스며들었습니다. 고개를 들어보니 둥근 달이 루코를 조용히 바라보고 있었어요. 달빛이 루코의 눈물 젖은 볼을 부드럽게 감쌌습니다. 그리고 달님이 속삭였어요. 루코야. 루코는 깜짝 놀라 손을 멈췄어요. 루코야, 먹는 건 잘못이 아니란다. 달님의 목소리는 따뜻했어요. 하지만 내가 배가 고프지 않아도 먹는다면 그건 배가 아니라 마음이 울고 있다는 뜻이야. 마음이? 루코는 가슴에 손을 얹었어요. 심장이 콩닥콩닥 뛰는 게 느껴졌습니다. 달님이 계속 말했어요. 내가 밤마다 찾는 건 음식이 아니야. 외롭고 불안하고 자신을 사랑하지 못하는 마음을 달래려고 하는 거지. 루코는 말이 없었어요. 손에 들고 있던 도토리가 툭 떨어졌습니다. 내 마음이 울고 있었구나. 7장. 작은 질문. 그날 이후 루코는 조금 달라졌어요. 밤이 되면 여전히 뭔가 먹고 싶었습니다. 하지만 이제는 바로 손을 뻗지 않았어요. 대신 잠깐 멈췄습니다. 그리고 깊게 숨을 들이마셨어요. 하나, 둘, 셋. 숨을 고르고 나면 루코는 자신에게 물었습니다. 루코야, 나 지금 진짜 배고파? 아니면 그냥 외로운 거야? 처음엔 대답이 잘 들리지 않았어요. 하지만 귀 기울여 듣다 보니 작은 목소리가 들렸습니다. 외로워. 무서워. 나 혼자인 것 같아. 루코는 놀랐어요. 자신의 마음이 이렇게 많은 말을 하고 있었다니. 그랬구나. 내가 이렇게 힘들었구나. 루코는 자신의 가슴을 쓰다듬었어요. 마치 떨고 있는 작은 아기 다람쥐를 달래듯이. 괜찮아. 나도 외로울 수 있어. 무서울 수도 있고. 그렇게 자신에게 말해주니 신기하게도 먹고 싶은 마음이 조금 잦아들었어요. 8장. 루코의 변화. 물론 매일 쉽지는 않았어요. 어떤 날은 여전히 밤새 먹었습니다. 어떤 날은 달님에게 물어보는 것조차 잊어버렸어요. 하지만 루코는 더 이상 자신을 미워하지는 않았어요. 오늘은 많이 먹었네. 괜찮아. 내일은 조금 나아질 거야. 오늘은 못 참았어. 그래도 나쁘지 않아. 내일 또 해보자. 루코는 자신에게 친절해지기 시작했습니다. 그리고 조금씩, 정말 조금씩 밤이 무섭지 않아졌어요. 먹고 싶을 때 먹었지만 이제는 그 이유를 알았으니까요. 아, 오늘 친구들이랑 놀 때 나만 뒤처진 기분이 들었구나. 아, 내일 할 일이 많아서 불안했구나. 아, 그냥 쓸쓸했구나. 이유를 알고 나니
먹는 자신을 조금은 따스하게 바라보게 되었죠. 9장. 달림과의 대화. 어느 날 밤 루코는 창문을 열고 달림을 바라봤어요. 달림 고마워요. 루코가 말했습니다. 저한테 알려줘서. 달림이 은은하게 빛났어요. 마치 미소 짓는 것 같았죠. 루코야, 너는 이제 알겠지? 네. 먹는 게 잘못이 아니라는 것. 내가 잘못된 게 아니라는 것. 루코는 고개를 끄덕였어요. 네. 이제 알아요. 자꾸만 먹고 싶었던 건 배가 고파서가 아니라 마음이 고파서였어요. 달림의 빛이 더 따뜻해졌습니다. 그래, 이제 넌 알았구나. 내가 얼마나 사랑받을 자격이 있는 다람쥐인지. 루코는 가슴이 뭉클했어요. 달림, 전 아직도 가끔 밤에 많이 먹어요. 그래도 괜찮아. 정말요? 응. 중요한 건 내가 너 자신을 미워하지 않는다는 거야. 그게 제일 중요해. 10장. 새로운 아침. 다음 날 아침 루코는 상쾌하게 일어났어요. 어젯밤에도 도토리 몇 개를 먹긴 했지만 자신을 미워하지 않았습니다. 대신 거울 앞에 서서 자신에게 말했어요. 루코야, 오늘도 잘했어. 넌 충분히 사랑스러워. 거울 속 다람쥐는 여전히 둥근 얼굴이었어요. 하지만 눈빛만큼은 달랐습니다. 조금 더 맑고 조금 더 따뜻했어요. 루코는 창문을 활짝 열었습니다. 아침 햇살이 쏟아져 들어왔어요. 좋은 아침. 루코는 숲을 향해 인사했습니다. 나뭇가지 위에서 새들이 지저귀고 아래쪽에선 토끼들이 풀을 뜯고 있었어요. 루코는 신발을 신고 밖으로 나갔습니다. 오늘은 뭘 할까? 도토리를 주우러 갈 수도 있고 친구들과 놀 수도 있고 그냥 나뭇가지에 앉아서 하늘을 볼 수도 있었어요. 무엇을 하든 루코는 이제 알았어요. 자신이 사랑받을 자격이 있다는 것, 완벽하지 않아도 괜찮다는 것, 그리고 밤이 와도 이젠 혼자가 아니라는 것. 나를 사랑하는 내가 항상 곁에 있으니까요. 에필로그. 달빛 아래에서. 그날 밤 루코는 다시 창가에 앉았어요. 달림이 떠올랐습니다. 여전히 둥글고 따뜻한 달. 루코는 작게 속삭였어요. 괜찮아. 오늘도 잘했어. 바람이 살랑살랑 불어와 루코의 털을 쓰다듬었습니다. 멀리서 부엉이가 울었어요. 부엉부엉. 루코는 미소 지었어요. 밤은 더 이상 무섭지 않았습니다. 그리고 그날 이후 루코는 가끔 밤에 먹었지만 더 이상 혼자 울지 않았습니다. 달림이 항상 함께 있었고 무엇보다 루코 자신이 자기 곁에 있었으니까요. 사랑으로, 이해로, 그리고 따뜻한 손으로. 가장 중요한 건 내가 너 자신을 미워하지 않는다는 거야. 달림이 루코에게 알려주었죠.